এরকম 10-12 কেজি গোয়াল আমার গেছে পাইবা 70-80 পাউন্ড, 90 পাউন্ড, ওরকম দাম অইবো। আমরা সব ধরনের মাছ আছে, বড় বড় মাছ যত চাইবা, গোয়াল, গাগট, আইড়, রৌ, বাউশ, কাতলা, এর বাদে বাঘ আইড় মাঝে মাঝে আয়, বা বাঘ মাছ মাঝে মাঝে আমরা আনি, বড় বড় বাঘ পাইলে। তখন ইটা তো সপ্তাহে একদিন দুই দিন আওয়ার সাথে সাথে যায়গি। বেশি নেইন আইড়, গোয়াল আর রৌ, মিরকা, বড় বড় মিরকা আমরার গেছে আছে। আশা করি আইলে পাইবা। আর একটা জিনিস অইলো, তারা স্পেশালি মাছর যে প্রোডাক্ট, মাছ যেটা, মাছগুলা খুব বালা। আমরার গেছে এখানো আরো একটা সুযোগ আছে, যাতে যদি কোনো সময় মাছ নেইন বা মাংস নেইন, মাছ হয়তো অনেক সময় শতে একটা কিবা নষ্ট অইতে পারে, বা কোনো ধরনের যদি কোনো নষ্ট থাকে, তাহলে আমরা এগুলো রিটার্ন রাখি, অথচ রিফান্ড করি। প্রিয় দর্শক, আজকে আমি আছি বেতনাল গ্রিন হাট বাজারে। আসলে বেতনাল গ্রিন হাট বাজারটি আপনারা সবাই জানেন, খুবই সুপরিচিত, এবং বেতনাল গ্রিনেই কিন্তু এই হাট বাজারটি আছে। বাংলাদেশি মানে যে পণ্যের যে সমাহার, এখানে আসলেই সেটা পাওয়া যায়। আজকে আমি এই মুহূর্তে আছি যে বেতনাল গ্রিন, যেখানে আপনার মাছ, মাংস সেল করা হয়, এবং আমার পাশেই আপনারা দেখতে পাচ্ছেন যে এই যে মাছটা, এইখান থেকে আমি নিয়েছি এই মাছটা। এই মাছটা আনুমানিক 10 থেকে 12 কেজি হবে। এটা একটা বোয়াল মাছ। আমার মনে হয় বাংলাদেশে যারা আছে, বিশেষ করে আমাদের ভাটি এলাকায় যারা আছেন, সুনামগঞ্জ এলাকাতেও এই ধরনের এখন মাছ পাওয়া খুব মানে আপনার একটি কঠিন ব্যাপার। কিন্তু লন্ডনে বসেও আমরা এই বেতনাল গ্রিন হাট বাজারের মতো যারা প্রতিষ্ঠানগুলো আছে, তাদের কারণেই কিন্তু এই ধরনের মাছগুলো আমরা এখানে পাচ্ছি। তাদেরকে ধন্যবাদ। এবং আজকে আপনাদেরকে এই বেতনাল গ্রিন হাট বাজারের আজকের এই মাছ এবং কি কি আছে, এই বিষয়টা আপনাদের সামনে একটু তুলে ধরার চেষ্টা করব। আমাদের সাথেই থাকবেন। হ্যাঁ, আমরা গত 8 বছর ধরি বেতনাল গ্রিন হাট বাজার চালাইয়ার, আপনারার খেজমতো আছি। বাট আমরা নিত্য প্রয়োজনীয় যত জিনিস আছে আর কি, আমরার এখানো পাইবা আইলে, চাউল, ডাইল, তেল, মিট, ফিশ, বড় বড় যত মাছ আছে, ইনশাআল্লাহ আমরার ওখানো আছে। বা আমরা সবসময় কোয়ালিটি চিন্তা করি। ব্যবসা তো যতটুকু অওয়ার ইনশাআল্লাহ অইবো বা অইতেছে, আলহামদুলিল্লাহ, গত 8 বছর ধরি আমরা বেশ ভালো আছি। কিন্তু আমরার এখানো আইলে কোয়ালিটি মাল পাইবা, অউ একটা আশা আছে আর কি, যে এখান থাকি কোয়ালিটি ছাড়া কোনো মাছ মাংস যাইতো নায়, বা সবসময় আমরা কোয়ালিটিরে প্রাধান্য দেই। বেশিরভাগ চলে মাছ মাংস, আর তরি তরকারি তো আমরা নেক্সট ডোর, ইটা আমরার প্রিয় বেতনাল গ্রিন হাট বাজার। যত ধরনের ভেজিটেবল আছে, সব ধরনের ভেজিটেবলও বেশি মাসে হয়, বা মাছ মাংসর কোয়ালিটি আছে, গতিকে আমরা আলহামদুলিল্লাহ গত 8 বছর ধরি চালাইয়া যাইয়ার, কোনো ধরনের কোনো প্রবলেম অইছে না এই পর্যন্ত আর কি। যে মাছ মাংসর মাঝে আপনারা যে দামের ব্যাপারে বা কি ধরনের কাস্টমার, কেমন? দামের ব্যাপারে মানে আমরা কইলে তো কইবা প্রশংসা করিলিয়ার, কিন্তু আইলে দেখতা পারবা কম্পেয়ার করি অন্য শপর লগে আমরার কতটুকু মানে দাম বেশি আর কতটুকু কম, অউ হিসাবে কাস্টমারর উপরে ইটা আমরা ছাড়ি দিছি। প্রোডাক্ট আমরা সবসময় সাপ্লায়ারর লগে বার্গেনিং করি আনি, বাট আমরার গেছে বেশি সাপ্লায়ার নাই যে সবসময় সস্তা সাপ্লায়ার দেখি আনি না। আমরার গেছে বালা সাপ্লায়ার আছে, গুড সাপ্লায়ার, এর লাগি আমরা কোয়ালিটিটা সবসময় আমরা বালা দিতাম পারি আর কাস্টমার। আসলে আমি নতুন মুভ অইছি বেতনাল গ্রিন এলাকাত, আর সবসময় আমি হাট বাজারো বেশিরভাগ আই। এবং তারার একটা জিনিস অইলো, তারার স্পেশালি মাছর যে প্রোডাক্ট, মাছ যেটা আর কি, মাছগুলা খুব বালা স্পেশালি। এবং যত জিনিস আমি নেই মনে করি এখান থাকি, আমি বা আমার বন্ধু বান্ধব, আমি অনেকরে আমি কই বুলে লন্ডন আইলে, বেতনাল গ্রিন আইলে হাট বাজার থাকি শপিং করার লাগি, বিকজ তারার মালর কোয়ালিটিটা ভেরি গুড, আলহামদুলিল্লাহ। এর লাগি আমরা সবসময় ওখান থাকি নেই। আগে তো আমরা হোয়াইটচ্যাপেল বা অন্যান্য জায়গায় যাইতাম, তখন আর এখানো হকলতা এক জাগাত পাইলেই মোটামুটি ভালা লাগে। আর যার কারণে আমরা সবসময় ওখানো আই। আমি আমার বন্ধু বান্ধবরে কই, আত্মীয় স্বজনরে কই যে লন্ডন শপিং করলে স্পেশালি আপনারা হাট বাজার আইন যান, এবং হাট বাজারর মালর quality very good. এবং অনেক, তার সবচেয়ে বড় একটা জিনিস অইলো, মাছ যদি মনে করেন প্রবলেম ওয়ালা হয়, মাছর মাঝে কোনো ডিফিকাল্টি থাকে, তো তারা ইটা রাখি আবার নয়া একটা দেয়। ইটা ভেরি গুড, আলহামদুলিল্লাহ।